আমি যদি এখন প্রশ্ন করি যে আসলে মেয়েরা সুন্দর নি না ছেলেরা সুন্দর, তাইলে একদল বুকার দলে কুনু চিন্তা ভাবনা না করিয়া আইয়াউ কইবো যে অবশ্যই মেয়েরা সুন্দর। যারা কয় মেয়েরা সুন্দর, এরা আসলে ম্যাথ বুঝে না, এরা গণিতো কাঁচা, এরা অঙ্ক ক্লাস জীবনেও করছে না। আও আজকে অঙ্কর সূত্র দিয়া, গণিতর সূত্র দিয়া দেখি আসলে মেয়েরা সুন্দর নি না ছেলেরা সুন্দর, কিতা কও? তাইলে চলো, let's get start. আচ্ছা, এই মুহূর্তে আমি আমার সামনে কিউটর ডিব্বা নিখুঁত সুন্দরী একটা মেয়েরে আনিয়া রাখলাম, ইমাজিন করো। এখন হঠাৎ করি এই মেয়েটার মুছ উঠি গেল, দেখা গেল ঘন লম্বা লম্বা মুছ, বড় মুছর গল্লা তার মুখর মাঝে। কিলা লাগবো মেয়েটারে? অবশ্যই খারাপ লাগবো। এই যে কিউটর ডিব্বা আছিল, নিখুঁত সুন্দর আছিল, ই সুন্দর রইতো নায়, অসুন্দর অই যাইবো, অলা তো নায় নি? আচ্ছা, ধরো মুছ আইলো না, ফুড়িটার পুরা মুখে মুখ ভর্তি সাফ দাড়ি আই গেল, কিলা লাগবো মেয়েটারে? অবশ্যই বেসুরত। মানে তাই মেয়েটার যে সৌন্দর্য আছিল, যে নিখুঁত আছিল, নিখুঁত রইতো নায়, খুঁত অই যিবো। অলাউ তো নায় নি বিষয়টা? আর না হয় ধরো দাড়িও আছে, মুছও আছে, কিলা লাগবো মেয়েটারে? অবশ্যই বেসুরত লাগবো, অলাউ তো। আচ্ছা, এখন ধরো মেয়েটার চুল লম্বা লম্বা, কাঁধর নিচে এতখান বরাবর, কোমর বরাবর মেয়েটার চুল, খুব সুন্দর লাগের, হ্যাঁ, চুলর কারণে। এখন এই মেয়েটার চুলটারে কাটিয়া এই যে আমার চুল আছে, এরকম ছোট ছোট করিলাম চুলটারে, কিলা লাগবো? অবশ্যই বেসুরত, কুসুরত লাগবো, খারাপ লাগবো, অলাউ তো নায় নি বিষয়টা? আচ্ছা, এখন মেয়েটারে কিতা করা গেল, চুলটা নেড়া করি দেওয়া অই গেল, মানে টাকলা বানাইয়া দেওয়া অই গেল, টাকলা, হ্যাঁ? কিলা লাগবো মেয়েটারে? অবশ্যই বিশ্রী লাগবো। মানে এই যে নিখুঁত আছিল, নিখুঁত আর রইতো নায়, কিউটর ডিব্বা আর রইতো নায়, খুসরি বিশ্রী, তার মুখা তাকানিরও জানে কইতো নায়, অলাউ তো নায় নি বিষয়টা? আচ্ছা, এখন আও, ধরো মেয়েটার ভুড়ি এতটুকু চেপটা চেপটা, এরপরে ওখান থাকি একখান থাকি জয়েন্ট অইয়া দুইটা ভুড়ি এইভাবে গেছে, তখন এই মেয়েটারে কিলা লাগবো? চেপটা বড় বড় চকুর ভুড়ি, আইব্রু আর কি, কিলা লাগবো? অবশ্যই বেসুরত, পেচার মতো লাগবো, অসুন্দর লাগবো, অলাউ তো বিষয়টা। আচ্ছা, এখন আও মূল পয়েন্ট। একটা ছেলে, ধরো তার মুছ উঠি গেছে, বড় বড় মুছর গল্লা উঠিছে, বড় মুছ, কিলা লাগবো? কিংবা একটা ছেলে তার মুছ নাই, দাড়ি নাই, কিচ্ছু নাই, ক্লিন পরিষ্কার, কিলা লাগবো? অথবা তার ক্লিন আছিল, এক সময় পরিষ্কার আছিল, হঠাৎ সে সাফ দাড়ি রাখিলছে, মুছ রাখিলছে, কিলা লাগবো? আরে মিয়া, এটা তো ফ্যাশন, সুন্দর লাগবো। দাড়ি থাকউক কিংবা না থাকউক, তারে সুন্দর লাগবো। আচ্ছা, আও সামনে। চকুর ভুড়ি, তার যদি চেপটা চেপটা চকুর ভুড়ি অয় এবং ওখান থাকি জয়েন অইয়া যদি দুইটা চকুর ভুড়ি যায়, তারে কিতা পেচার মতো লাগবো নি? না, অবশ্যই তারে সুন্দর লাগবো। আচ্ছা, এখন আও সামনে। তার চুলটা নেড়া করিয়া টাকলা করিয়া দিলাও তারে, খারাপ লাগবো? আরে মিয়া, ফ্যাশন, কত নামি দামি নাম করা হলিউডর স্টার অকলে তারা কিতা করে, চুল নেড়া তারার সবসময়, একটা ফ্যাশন, নেড়া চুল, কুনু অসুন্দর নায়, বরঞ্চ আরো সুন্দর লাগবো। অথবা অলা ছোট ছোট চুল রাখো, কুনু অসুবিধা নাই, সুন্দর লাগবো তারে। তারে কান্দর নিচে চুল বা কোমরর নিচে চুল রাখো, কুনু সমস্যা নাই, জাকড়া চুল রাখো, কুনু সমস্যা নাই, তারে অসুন্দর লাগার কুনু কারণও নাই। এই যে যুক্তিগুলা দেখাইলাম, কুন যুক্তিটায় কয় যে ফুড়িন সুন্দর, ফুয়া অসুন্দর? দেখি আমারে একটা যদি বুঝাইতায় পারো, তাইলে বুঝমু তুমরা অঙ্ক ক্লাসো একদম পাক্কা, আর নাইলে তুমরা জীবনে অঙ্ক ক্লাস করছোই না। কত সুন্দর সিম্পল যুক্তি দিয়া দেখাইয়া দিলাম। যাই হোক, শেষ পর্যন্ত কিলা লাগলো ভিডিওটা অবশ্যই কমেন্ট করি জানাইবা, আর যদি ভালা লাগিয়া থাকে তাইলে ভিডিওটা অনুরোধ রইল শেয়ার দিয়া সবাইরে দেখার সুযোগ করিয়া দিবা। ভালা থাকিও সবাই, আল্লাহ হাফেজ।